फ्रेंड्स वेलकम बैक टू माय चैनल एतिया रातिपुआ साढ़े नौटा बजि गोले मैं बेग सेग लो रेडी होइसु गुवाहाटी जाऊं तो हेया उलाई जाऊं और बास आहिसे रास्ता ओसले उलाई जाऊं बाकी भिडिओ तो साइड को खेक लैके केले जाऊं हेतु कोइ थिकिम भिडिओ तो हेखले गम पाबो तेते बोलो आजि भिडिओ तो इटा पे स्टार्ट करि दिसु एया बासत उठि बहिलु आरो बहि प्राणी मोर जि गा बेया होल कारण बहुत रोद आसिल जे आरो रोद तो माने कि सह्य करिबय नोवारि इमान बेसि रोद ताते मैं ए सी नाकाटिलो ए सी बासत नन ए सी काटिलो जे एतु कारणे बहुत दिगदार होइ भाबिलो ठंडा हब सके किन्तु नाय रोदर कटापत माने मोर अवस्था बेया आरो इने जस्ट अकमान भिडिओ हे करिब पारिलो हेलो एतिया आमी यूनिवर्सिटीले उलाइसु मार्कशीट आनिबोले जाऊं आरो ए मोर लगर होय रली सैकिया हेलो तो माने बेस्ट फ्रेंड आरो दे आरो एजनी आसे रखी आसे आहिबो कुआ कि बाता कि कम ताय चैनल तो लाइक कमेंट शेयर करबो ना पाहुरिबो आउ कि कम वीडियो जे साबो आरो वीडियो तो साबो आरो सबे न आरो एटा यूनिवर्सिटीत गय लग पाइसु फाइनली यूनिवर्सिटी आही पाई गलोही आफ्टर सेवेन मंथ्स सेवेन एट मंथ्स मान हब आरो द रॉयल ग्लोबल यूनिवर्सिटी मैं एकदम उत्पाते भिडिओ करम ने फटोए मारिम ने उपाय नाइकिया जी टी फुरी लिफ्टो मैं फटो मारे एरा ना और भिडिओ कर लिफ्ट और यूनिवर्सिटी फ्रंट पार्ट तो जिम पार देखा चेस्ा करलो आसलते मोर गा बेहतर इमानक भिडिओ नदम फ्रंट साइड तो है ऊपर देखा रॉयल ग्लोबल यूनिवर्सिटी देख पारिसे और लेफ्ट साइडर तो आम ए ब्लॉक और राइट साइड जो आसे बी ब्लॉक और व्हाइट कलर तो आम ब्लॉक माने डी ब्लॉक है और सी ब्लॉक तो बैक साइड आसे बारो ए ब्लॉक बैक साइड बारटा बजा आई चार बजिले आम काम पाँचा बजे हल न आम काम जेने बारो और आसे लगे नवेम्बर डिसेम्बर कि आज जोखिन आलरेडी हलगे और अवस्था मोर बेहस तक भल लगे मैं अथनित धुनिया लगे तक देखने मोर अवस्था बेहतर उबेर बुक कर उबेर पा आमार मिस मडेल आगत गई घूरी दिया आज मैं यूनिवर्सिटी क्यों चीनी पा ना दे एकदम पूरा एकदम मडेल बनी तो आम हाईवे उबेर आया कटा बजा है नजान आज उबेर और कि रेपिड आज मैं बेहसे आज अवस्था अवस्था बेहतर
12 বজাতে আহা এতিয়া 5টা বাজে অবস্থা সবচোন একদম জন্ডিস মানুহ নিচে মুখ মুখ হালতে পালি চালি লাগে অবস্থা নাই তুমি কি কথা হব বা তুমি ধুনীয়া হৈ আছা তাই কাছে কোনেও চিনি পোৱা নাই সিরিয়াস হলে দেখিছ না একদম একদম মডেল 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 বনি আহিছে তাই ইউনিভার্সিটিতে সমাহ সমাহ হাত মাহমদ আহিছে মেমহঁতে কৈছে বা তোমাক চিনিয়ে পোৱা নাই বোলে একদম পুরা আর মুখ এই একে মোক চেহে আৰু দেখাই আছো পিছত চাই লব কহি না কি কৰো যে আমি ৰখি থাকো এতিয়া পুৰা আগা কাটি থাকো এডোখতে ভোক লাগিছে মানে নিগনি ধৰিছে পেটত ভোক লাগিছে পুৰা এতিয়া কিবা এটা খামগে কৈ পেলাই খাম ন এখন আছে কিন্তু কাম নাই এখন আছে কাম নাই এখন কাম নাই মানে কাম আছে ভিতৰ মানুহ আছে কাম আছে দেখা নাই ভিডিও মানুহ আছে যদি নাজানো যে বৰ্তমান কাম নাইকিয়া হৈ আছে ভিডিঅ'ৰ মানে আমাক গালি পাৰিব কাম আছে এটা সময় কাম আছিলে আজি মানে কাম নাই আমাৰ ভোকৰ সময়ত আমি খাবলৈ নাই এতিয়া আমি গৈ য'ত নামিম তাত গৈ খামগে কি খাওঁ ভাবি ল'ম আৰু উবেৰতে যাই গৈ গৈ ভাবিম কি খাওঁ তাৰপিছত খামগে সেয়ে আমাৰ লগৰ পাৰ্টনাৰজনী গ'ল অথনি আমি দুজনীহে আছোঁ আচলতে মানে কি আমি দুজনী বেছি উৎপতীয়া যে সেইটো কাৰণে টাইম নাই অকণ ঠাণ্ডা আমি দুজনীয়ে মিলো অকণ উৎপতীয়া খুব উৎপতীয়া আমি বেগ আনিছো কিন্তু পানী বটলো হাততে ল'বলগীয়া হৈছে বেগটো আছে যদিও হাতত বস্তু বেছি মানে উপায় নাই আৰু সেয়াই মই দেখাই আছো চাই থাকিব ভিডিঅ'টো এটা চুবেৰ আহি পালেহি আমি উঠো আৰু আমাৰ যাত্ৰা আৰম্ভ কৰো আকৌ খেলি মেলি মানে কৈছো না আজি তামাচা মানে উবেৰত উঠিলো আৰু এইফালে ফ্লেচ মাৰি আছো মানে তেতিয়াহে বগা আহিম আমি ফ্লেচ মাৰি মাৰি ভিডিঅ' কৰিবলগীয়া হৈছে এইটো অৱস্থা হৈছে আজি মানে আজি একদম দিন বেয়া মোৰ মানে কালিৰ পৰাই দিন বেয়া আমি আহি পালোহি মানে মই আগতে আহিলো আৰু কাপোৰ চেঞ্জ কৰিলো তাই মানে এই একেটা ড্ৰেছতে আছে আৰু এতিয়া ৰুম আকৌ আহিছো মানে বলক দেখাই আছো ক'ত পালোহি মোৰ ভয় লাগিছে আমাৰ মডেলিং বাই আৰু লেটেৰি বায়ু একেটা ড্ৰেছকে ক'বই লাগিব এইটো ক'বলৈ ভয় নাই আপোনালোকে কওকচোন বাৰু আমি চব কাপোৰ চাপোৰ চেঞ্জ কৰিলো তাইও সেই কাপোৰ চাপোৰ চেঞ্জ কৰিলে এয়া ইমান ভাগ লাগিছে ন তাই কাপোৰ চাপোৰ চেঞ্জ কৰা নাই একেলগে বহি আছে মানে চবে যে ক'লে ধুনীয়া লাগিছে বুলি এইটো ড্ৰেছত এইটো ড্ৰেছ পিন্ধি আছে তাই চেঞ্জ নকৰে তাই চেঞ্জ নকৰে সেইটো আমি সেই আমাৰ ঠাণ্ডা বাই এজনী দেই নমস্কাৰ তাই ঠাণ্ডা উৎপতীয়া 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 সন্ধে কমেণ্ট এটা দি দিব উৎপতীয়া বুলি আৰু সন্ধাটো আমি মালিম কি
সভাপতি সভাপতি আমি ন উৎপতীয়া সন্ধ্যা আৰু এ পকাত বহি আছো পকাত বহিছো ইমান ভাগ লাগিছে ইমান ৰাহি বহুত বেগ লাগিছে দেই হে অকণ ষ্টাইল মানে চুলিডাল মেলি লৈছো আৰু ঠিক আছে